ইনশাআল্লাহ, আমি বেঁচে থাকতে এই ভণ্ড বেদাতিদের কোনো সমাবেশ ঢাকা শহরে হতে দিব না। 26শে এপ্রিল যে সমাবেশের ডাক তারা দিছে, সেই সমাবেশ ঢাকা শহরে হবে না, বাংলাদেশের কোনো ডিস্ট্রিক্টে হবে না। যত ধরনের ব্যবস্থা, যা কিছু করা লাগে, আমি তাই করব। এই সমাবেশে যা করা লাগে, আমি একের পর এক ভিডিও করেই যাব, প্রতিবাদ করেই যাব। গিয়া, ঢাহা ইয়ান তোর বাফর দেশ না, নাকি তোর বইনর জামাইর? বাংলাদেশ ইয়ান তোর বইনর জামাইর মহল্লা? বাংলাদেশর হন জাগাত তোর বইনর জামাইর দেশ হতাল্লা, মানে কি, গিয়া গইত্তে ন দিবি দে, সমাবেশ গইত্তে ন দিবি দে? তানির ফোয়া। তোর তো যদি এত ক্ষমতা থাকে, তুই সৌদি আরব যাইয়েরে কামলা কা হাডর, হ্যাঁ? বাংলাদেশত এন্ডে তোরারে বলাৎকার গইত্তে গইত্তে মানে ফডি যেন অঁস অই গিয়ে, তোর মুখ অই অঁস অই গিয়ে দে ইয়া। মানে গালত হতা ন বাজের, কিরিমি নি কিরিমি। 26 তারিখ যে গরি তুই ফুন দি ফেলাগো। তোর ফডি বানাত দি ফেলাগো। তোর বলাৎকার গুষ্টির মাছ দি। 26 তারিখ ঢাহা ইয়ান তোর অতো। আঁরারে সমাবেশ গইত্তে ন দর দে। ওডো ঢাহাইয়ো, জুতা হাইয়ো। তোর এত হতা ন হয় কা? জুতা হাগো।